ސޯދި. ފުރުސަތު މިއަރުވަނީ ހިތަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ސޯދި. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. ހިތަދޫގެ އަލަށް އާބާދުވެ ސަރަހައްދަކީ ހިތަދޫ މާމެންދޫ ސަރަހައްދު. މި ސަރަހައްދި ވޭނޑޭ މީހުންގެ ވަރަށް ޝަކުވާ ތިބޯ އެ ސަރަހައްދި ފެނާ ނަރުދަމާ ގާއިމްވެފައި ނެތުމުގެ ސަބަބުން. މި ހިސާބަކީ މިއީ ހިތަދޫގެ ޓާޝަރީ ހޮސްޕިޓަލް، އިކުއެޓޯރިއަލް ހޮސްޕިޓަލް އިންނަ ސަރަހައްދު. އަދި ހިތަދޫގެ ޓޫރިޒަމް ސަރަހައްދުވެސް މެ. މި ހިސާބަށް ފެނާ ނަރުދަމާ ގާއިމް ވޭނެ ކިހޭ ހިސާބަކީތޯ އަދި އައްޑޫގެ ޓޫރިޒަމް އެހެން ސަރަހައްދަކީ ފެނާ ނަރުދަމާ ގާއިމް ވޭނެ ތާރީހު އެނގޭ ދިޔައެއްތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މެމްބަރު ކޮޅު ސުވާލަށް ދެން އޮތް ޖަވާބަކު، މިނިސްޓްރީގެ މެންޑޭޓުގެ ހިމެނޭނެ ކަމަކު، އަލަށް އާބާދުވެން ސަރަހައްދުތަކުގެ ނުންފެހޭ އެ ޚިދުމަތް ނެތް ސަރަހައްދުތަކުގެ އެ ޚިދުމަތް ދިނުން. އެހެންވީމައި، މި ހިއްކައިފަ އޮތް ތަނެއް އޮންނަ ތަނަކު އަލުން ގޯތި ދީފަ އޮތް ސަރަހައްދަކަށް ވެފައި، ހިއްކައިފަ އޮތް ތަނެއް ފެހޭ، ސީދާ ބުނި ތަނާ ސީދާ ނުވެގެން. އެހެންނަމަވެސް، ހިއްކައިފަ އޮތް ތަނެއް ފެހޭ، އެތަނެއްގައި ފެނާ ނަރުދަމާ ގާއިމް ކުރުމަށްޓަކައި މަސައްކަތްތަކެއް ސަރުކާރުން ކެރަންނެންޏާ. ދެން ރާއްޖޭގެ ވަރަށް ގިނަ ތަންތާ ބޮއްޓި ހިއްކައިފައި، އެ ކަމާ، އެ ފެނާ ނަރުދަމާ ޚިދުމަތް ގާއިމް ނޮކޮލް. އެމެ އެ މަސައްކަތް ސަރުކާރުން ކެރަން. އެހެންނަމަވެސް، އޭބު ހިއްކައިފަ އޮތް ތަނެއް ނުންފެހޭ، މީހުން ދިރިއޮންނަ ރަށުގައި އިތިރިވެގެން އޭނަ ތަނެއް ފެހޭ، އެތާގެ ފެނާ ނަރުދަމާ ޚިދުމަތް ދިނުމަކު، އެންވަޔަރަންމަންޓް މިނިސްޓްރީން މި ޚިދުމަތް ދޭނެ ކުންފުނިއާ ގުޅިގެން ކެރަން ޖެހޭނެ ކަމެއް. އެހެން މެމްބަރު ކޮޅަށް ސުވާލު ސީދާ ސާފު ނުވެ ހިއްކި ތަނެއް އޮތޯ ނުންފެހޭ، އެބު މިކަލެ މީހުން އޮންނަ ރަށުގެ ހުއްޓި ތަނެއް އޮތޯ. އެހެން ފެހޭ އެ މި މެންޑޭޓުގެ ތަފާތުތަކެއް ބޯޅެ. ހިއްކި ސަރަހައްދެއް ފެހޭ ސަރަހައްދުގައި ފެނާ ނަރުދަމާ އޮޅުމަށްޓަކައި ކެރަން ޖެހޭނެ މަސައްކަތް މިނިސްޓްރީން ކެރަމުން އެބައެއް. ޝުކުރިއްޔާ.